আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে আমার মনটা ডেফিনেটলি বালা, কজ আপনারা কইতা পারইন যে একদিন বালা, একদিন বাদ, একদিন বালা, একদিন বাদ, এর রিজনটা কিতা? আসলে বাদ থাকার রিজন অইলো গি আমার পার্সোনাল রিজন, আর বালা থাকার রিজন অইলো গি আমার শহরর, আমার দেশর রিজন। সো এখন আজকের কথা অইলো গি আজকে কোন কারণে, কোন খুশি আমি অত বালা, আপনারা কইতা পারবা নি? আসলে আজকে আমরা বালা থাকার একটাউ কারণ, কারণটা অইলো গি আমরার সিলেট সারা বাংলাদেশর মাঝে প্রথম তারবিহীন শহর আছলো, আর এখনো সিলেট কাজ চলের, আর অনেক অনেক প্লেস অকল রইছে যেগুনতর তার নিচে দি যাইতো। সো আমরা অপেক্ষাত আছি পুরা শহরটা মানে তারবিহীন হওয়ার। আর আজকের যে টপিক, টপিকটা অইলো গি আসলে সিলেটর ফ্রি ওয়াইফাই কয়েকদিন আগে মানে চালু অইছে, যেটা লইয়া ফেসবুকো অনেক তুলপার চলের, আর ট্রেন্ডিং জিনিস লইয়া ইউটিউবো অনেকে ভিডিও করিয়া আছইন। সো আমারও উচিত আমি ভিডিও করা। মোটর ছাড়ছিলাম, মেবি পানি পড়ের, একটা মিনিট, সুইচটা বন্ধ অই যায়। উফ। সো গাইস, ঘরর দায়িত্বশীল মানুষ তো, এর লাগি মোটর ওটর বন্ধ করা লাগে। তো যাই হোক, একটু ফান করার লাগি কইলাম, কজ আমার ভিডিও তখন ফান অয় না, ভিউজ অয় না, কিচ্ছু অয় না, আল্লাহ জানইন মানষে আমারে কিমান ভুলি গেছইন। সো যাই হোক, সিলেটর যতটা online news paper, তারপরে সারা বাংলাদেশে online news paper সবগুলা আমি পড়রাম, বাট একটাত এক নিউজ, আমি মানে মাথায় কাম করে না, একটাত লেখা 162, একটাত লেখা 164, একটাত লেখা 165, একটাত 63। আর আমি শেষ পর্যন্ত কনফার্ম করলাম মানে 174টা পয়েন্ট লাগানি অইছে, যে একটার রেঞ্জ যতটুকু আমি জানি, মানে আমি নিজে নিজে ঘাটাঘাটি করি, ইউটিউব থাকি কিছু ইনফরমেশন কালেক্ট করছি। So total speed অইলো গিয়া 10 এমবিপিএস, আর টোটাল অইলো গিয়া একটা ওয়াইফাই তার কেন্দ্র মানে ঠিক পয়েন্ট থাকি ধরিয়া 100 মিটারর ভিতরে কানেকশন, মানে কানেকশনর যে রেঞ্জটা, যেটা রেঞ্জ অইলো গিয়া অনেক দূর দূর থাকি দেখা যায় আমরার ওয়াইফাই কানেকশনর, বাট একটা রেঞ্জটা কমাইয়া দেওয়া অইছে, কজ অনেক দূর থাকি অইলে দেখা যাইবো যতটা দোকান উকান আছে যেটা কান্দাত, সো তারা অনেক সময় কানেক্ট করিয়া অনেকে বই থাকবো। অলরেডি তো আর যারা কান্দাত আছে তারা বইবো। সো একটা রেঞ্জ অইলো গিয়া 100 মিটার, স্পিড অইলো গিয়া 10 এমবিপিএস, আর টোটাল অইলো গিয়া 500 জন মানষে একলগে ইউজ করতে পারবো একটা ওয়াইফাই রাউটার থাকি নেটওয়ার্ক। সো এটার লাগি অবশ্যই অবশ্যই কংগ্রাচুলেশন, মানে আমরা নিজেরেও নিজে কংগ্রাচুলেশন জানাই লাগি, কারণ আমরা সৌভাগ্য, আমরা খুব তাড়াতাড়ি অতি শীঘ্রই সিলেটরে ডিজিটাল রূপে দেখতাম যাইরাম। অলরেডি দেখিলিছি অর্ধেক, সো আরো দেখতাম। বাংলাদেশর মাঝে সিলেটও সেকেন্ড লন্ডন যেলান আছে, সেকেন্ড লন্ডন লান থাকতো ইনশাল্লাহ। সো যাই হোক, সব কার্যক্রম ওকে, সব কিছু ফাইন, সব কিছু সুন্দর অইয়া অর। যেলান রাস্তাঘাট কউক্কা বা যে কারেন্টর তার কইলাম, এখন ওয়াইফাই। সো এখন কথা অইলো গিয়া ওয়াইফাই লইয়া তো এখান নিউজও আপনারা দেখছইন, এখান লইয়া আমি মাতার দরকার আছে না। আসলে আমি মাতার তুরা দরকার আছে, তুরা পণ্ডিতি না করলে তো আমার অইতো না। সো আজকে আমি ওয়াইফাইর বিষয় লইয়া এখানে মাততাম যাইরাম, একটা অইলো গিয়া ইম্পর্টেন্ট একটা টপিক, কজ আপনারা জানইন আমি একটা আগে আমার একটা চ্যানেল আছলো যেটার নাম অইলো হ্যাকার্স কিং, যেটা টুকটাক মানে ওটা ঘাটাঘাটি করি দুই নম্বরি কিলান করা যায়, কিলান ওয়াইফাই হ্যাক করা যায়, কিলান ওটা করা যায়, ওটা করা যায়, তাহলে একটু ঘাটাঘাটি করতাম। সো হালকা হালকা পারতাম, আবার পারতাম নাও আর কি, মানে মিলাই আর কি, মানে হ্যাকার নায় আমি, মানে তুরাতুরি পারতাম, অভিজ্ঞতা আছে। সো অভিজ্ঞতা থাকি আমি একটা জিনিস শেয়ার করতাম চাইরাম আপনারারে। সো এখন আপনারা একটা জিনিস দেখউক্কা, ওয়াইফাইটা কিন্তু দেওয়া অইছে সরকারিভাবে, আর দেওয়া অইছে শহরর মাঝে। কিতার লাগি দেওয়া অইছে? গ্রাহক অকলে, পর্যটক অকলে যাতে সবাই সুন্দরভাবে আইয়া মানে wifi network use করতে পারে, 15 এমবি না থাকলেও ইউজ করতে পারে। মানে ইন্টারন্যাশনাল লেভেলর দেশগুলাত, কান্ট্রিগুলাত যেরকম ওয়াইফাই থাকে open always all, মানে সব প্লেসও সেম ওরকম অইছে। সো এটার লাগি তো অবশ্যই অবশ্যই মানে আমরা প্রাউড করার কথা, কজ আমরার সিলেটটা ওরকম ভাবে ওয়েল মানে পারফর্ম করে, ওরকম ভাবে ওয়েল পজিশনও আছে, বড় পজিশনও আছে, বালা পজিশনও আছে। সো এর লাগি তো অবশ্যই অবশ্যই খুব ভালা লাগের। বাট কাহিনীটা অইলো গিয়া আসলে একটা নায়, কাহিনীটা অইলো গিয়া যদি একটা ওয়াইফাইর মাঝে অতজন মানষে কানেক্ট করি, তো ওয়াইফাই সার্ভার কিন্তু আছে, ওয়াইফাই সার্ভারর মাঝে কিন্তু সব যতজন মানষে মানে ইউজ করবা, সবর কিন্তু সার্ভার, মানে যতটা যে যে জিনিস ইউজ করছইন সব ডাটা কিন্তু ও জাগাত গিয়া সেভ অইবো। তো এখন আপনারা কইতা পারইন যে এই জাগা সেভ অইলে সরকারি জাগা সেভ অইবো বা সিটি কর্পোরেশন অইবো, তাইলে এটা তো আমরার কোনো সমস্যা নাই, এই জাগাতে কোনো প্রবলেম আইতো না। অবশ্যই অবশ্যই এই জাগাতে কোনো প্রবলেম আইতো না, আমিও জানি। কারণ সরকার থাকি কোনো সময় প্রবলেম আইতো না, আইছেও না, ভবিষ্যতেও আইতো না, এটা আমরা আশা রাখি। বাট এই জাগাত দেখউক্কা, কিছু third party apps দিয়া কিছু বড় বড় হ্যাকার যারা আছে তারা তার অ্যাপস বানায়, বাট আমার জানা মতে কিছু third party apps আছে যেগুলার মাধ্যমে আমি নিজে পর্যন্ত পারি, আমি নিজেও পারি। মনে অইলো আমার যে ওয়াইফাই লগে কানেক্ট আছে, ওয়াইফাই লগে যদি আরোজনে কানেক্ট করে, দেন কিন্তু আমি ও, হে যদি অরিজিনাল মালিক থাকে ওয়াইফাই, আমি অন থাকি ও কানেকশন আলা ওয়াইফাই দি তার নেটওয়ার্ক আমি স্লো করতে পারমু, হে চালাইতে পারতো না, ওরকম পর্যন্ত করা যায়। নরমালি জাস্ট 1 ঘন্টা আধা ঘন্টার কাম করা যায়। আচ্ছা, একটা যাই হোক, নেটওয়ার্ক স্লো অইলে যেন এমন কিছু অইছে বইলাম, কিন্তু কিছু নাই। বাট এখন কাহিনীটা অইলো গিয়া যদি এক্সপিরিয়েন্স আলা এক্সপার্ট কোনো হ্যাকার থাকে বা এক্সপার্ট এমন অনেক আছে, হ্যাকার অকল তো আর চকুর সামনে দেখা যায় না, সব হাইড থাকে অলওয়েজ। সো আপনার কিন্তু পার্সোনাল ইনফরমেশন যেটা আছে, তারা কিন্তু চাইলে ওয়াইফাই থাকিয়া, ওয়াইফাইর মানে ডাটা থাকিয়া তারা কালেক্ট করতে পারবো। সো আমি আপনারারে একটা কইরাম, প্রথমত লাগে ওয়াইফাই তো কানেকশন করবা, অবভিয়াসলি ইউজ করবা, সব কিছু করবা, পারফেক্টলি ইউজ করবা, বা ওয়াইফাই পারফেক্ট আছে, আমি সব কিছু পারফেক্ট কইরাম, সাপোর্ট কররাম, কোনো সময় বিপক্ষে বা অন্যায় কিছু মাততাম চাইরাম না আমি। সো আমি একটা কইমু যে যদি কেউ ওয়াইফাই থাকি কানেক্ট করইন, কইয়া যদি আপনারা নেটওয়ার্ক ইউজ করইন, তাহলে অবশ্যই অবশ্যই যে পেমেন্টর যে মেথড আছে, অনেকে আছে প্লে স্টোরো পেমেন্ট করিয়া অ্যাপস কিনইন, আলি এক্সপ্রেস, এই সেই বক্কর চক্কর বাক্কা একটা জায়গাত গিয়া অনেক সময় পেমেন্ট করিয়া এক বিসে কার্ড দিয়া এই সেই দিয়া ঢুকা লাগে, কিন্তু ঢুকিয়া পে করা লাগে। সো এই ক্ষেত্রে আমি আপনারারে মানে সাজেস্ট করমু যে আপনারা যে সময় এটা জিনিস কানেক্ট থাকবা ওয়াইফাই, যা বাইরের ওয়াইফাই, এই সময় আপনারা পার্সোনাল ডাটা যেটা আছে, একান্তই পার্সোনাল, যেমন ও ব্যাংকর ও তার বাইরে এনিথিং, আপনারা বুঝতে পাররা কিতা বুঝাইরাম, ইটা জিনিস আপনারা সাইন ইন করা থাকিয়া দূরেই থাকবা। ফেসবুক, ইনস্টা ইটা চালাইতে তো সাইন ইন আছে ফোনো, জাস্ট কানেক্ট করলা চালাইলা, no problem. But ইটা জিনিস থাকিয়া সেফ থাকবা, কজ ইটা জিনিস আমি জানি এইটা থাকি বাদ কিচ্ছু হইতো না, বা কেউ হয়তো বা পারতো না সিলেটো। বাট আমার সাজেশন তো আপনারা নিজে একটু অ্যালার্ট থাকাটা হইলো কি বেস্ট। আর ওটাও কইমু যে আপনারা যদি কোনো সময় ওয়াইফাই কানেক্ট করেন, তাহলে অবশ্যই অবশ্যই পার্সোনাল, একান্তই পার্সোনাল জিনিস আপনারা ওয়াইফাই আন্ডারে করইন না জানি, কজ এটার সব ইনফরমেশন কিন্তু থাকি যায়। আর যারা ক্রাইম করে ওয়াইফাইর মাধ্যমে, তারা কিন্তু মানে চেষ্টা করলে, চাইলে কিন্তু তারা আপনার same wifi connect থাকলে আপনার সব ইনফরমেশন, সব তথ্য তারা কালেক্ট করতে পারবো। সো এর লাগি আমি ওটা কইমু যে হয়তো বা, আমি কিন্তু এখনো কইরাম, হয়তো বা সরকারিভাবে একটা সিকিউরিটি খুব বেশি, হয়তো বা পারতো না কেউ কানেক্ট করতো বা কালেক্ট করতে পারতো না কেউ। এটা আমি হয়তো বা, মানে হয়তো বা তো রাখলাম, এটা হয়তো কানেক্ট করতে পারতো না, বাট তারপরেও নিজে একটু অ্যালার্ট থাকার দরকার। আর সবশেষে একটা কইমু, city corporation plus Bangladesh সরকার সবকিছু মিলিয়া মানে wow, just wow, যে আমরা অত কিছু, অত সুবিধা আমরা পাইলাম। আর ইনশাআল্লাহ সামনে আরো বেশি সুবিধা পাইমু। আর সবটার পরে হইলো গিয়া খুব খুশি লাগে, আমি কোন দিন গিয়া ওয়াইফাই কানেক্ট করতাম করি, আমি একটু সময় মোবাইল টিপাইতাম। তো সবে ওয়াইফাই কানেক্ট করবা, ওয়াইফাই ইউজ করবা, বালা কামে ইউজ করবা। আর যারা কইরাম আর কি যে হ্যাকার বা যারা মানে হাইড থাকইন, অলওয়েজ বাদ কাম করইন ওয়াইফাইর মাধ্যমে, তারা একটু দূরেই থাকবা, আমরা সবে অ্যালার্ট থাকমু। আর সবটার পরে একটা হইলো কি, সবে কইবা ওয়াইফাই পাইলিলাম, তে এগুর পাসওয়ার্ড কিতা? আসলে এগুর পাসওয়ার্ডটাও কওয়া লাগবো আপনারে, কারণ সব নিউজ পেপার অকলে যখন পাসওয়ার্ড দিতে পারছে, আমি কেনে দিতে পারতাম না? তো ওয়াইফাই পাসওয়ার্ড হইলো গিয়া জয় বাংলা, সবাই গিয়া কানেক্ট করবা। আর ইউটিউবে ভিডিও ডাউনলোড দিবা, অ্যাপস ডাউনলোড দিবা, যা যা লাগে সবটা করবা। আর অবশ্যই অবশ্যই অতটা কষ্ট করছি, আপনারা ইউটিউবে গিয়া আমার চ্যানেলটা সাবস্ক্রাইব করে লিবা, ও ওয়াইফাই দিয়া কিন্তু সাবস্ক্রাইব করতে হইব, যেটা কইরাম আমি, ও ওয়াইফাই দিয়া সাবস্ক্রাইব করতে হইব। সো সবে আশা করা যায় ভিডিওটা ভালা লাগছে, যদি ভালা লাগে তাহলে অবশ্যই অবশ্যই like, comment, share আর সাবস্ক্রাইব করবা। আর অবশ্যই অবশ্যই সিলেটের সব ইউটিউব চ্যানেল লগে থাকবা। দেখা হইব নেক্সট কোনো ভিডিও, নেক্সট কোনো টপিক লইয়া। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।